ప్రపంచవ్యాప్తంగా ఉన్నటువంటి ఈనాటి లెక్కల ప్రకారం 60 కోట్ల మంది ఆదివాసుల యొక్క హక్కులను, ఆకాంక్షలను, సాంస్కృతిక, సామాజిక జీవన పునరోగతిని మరి నిర్మించడం కోసం, చర్చించడం కోసం మన యొక్క ఐక్యరాజ్య సమితి 2011లో మరి ఆదివాసీ ప్రపంచ దినోత్సవంగా గుర్తించడం జరిగింది. ఇప్పటికీ ఇంకా మనకు కేంద్ర రాష్ట్ర ప్రభుత్వాల నుంచి పూర్తి స్థాయిలో మరి ప్రపంచ దినోత్సవం యొక్క ఘనకీర్తిని కానీ, అదేవిధంగా ఊరూరా జరుపుకునే విధంగా నిధులు కానీ ఇంకా కేటాయింపులు జరగలేదు. గత 2 సంవత్సరాల క్రితము నేను ముఖ్యమంత్రి గారికి లెటర్ రాసి సిఎస్ గారిని కలిసి ప్రత్యేకంగా నిధులు కేటాయించాలని గతంలో కోరిన తర్వాత గత 2 సంవత్సరాలుగా లాస్ట్ ఇయర్ నుంచి అనుకుంటా ఐటీడీఏలలో మరి కొంతవరకు జరుగుతూ ఉంది. కాబట్టి అధికారాలు కానీ, హక్కులు కానీ గతంలో ఏమైతే మన జల్ జంగిల్ జమీన్ పోరాటం ద్వారా మావే నట్ మావే రాజ్ నినాదంతో కుమరం భీమి యొక్క త్యాగాల ఫలితంగా, ఇంద్రవెల్లి అమరవీరుల త్యాగాల ఫలితంగా వచ్చినటువంటి రిజర్వేషన్స్ కావచ్చు, స్థానిక ఉద్యోగాలు కావచ్చు, ఉపాధి అవకాశాలు కావచ్చు, మరి భూముల మీద హక్కులు కావచ్చు, ఇవన్నీ కూడా ఈరోజు కాపాడబడాలి, భవిష్యత్ తరాలకు అందించబడాలి. అంటే మనం అభివృద్ధిలో పయనిస్తూనే మన హక్కులను సాధించుకునే దిశగా, కాపాడుకునే దిశగా పోరాట జీవితాన్ని మాత్రం వదలకుండా ముందుకెళ్లాల్సిన అవసరం ఉంది అనేది నేడున్నటువంటి పరిస్థితులు మనకు చెప్తా ఉన్నాయి. కాబట్టి ఖచ్చితంగా ఈరోజు మనకు ఎక్కడైతే అన్యాయం జరుగుతుందో అక్కడ అందరం ఏకమై ప్రశ్నిద్దాం, సాధిద్దాం, మరి హక్కులను కాపాడుకుందామని కూడా ఈ సందర్భంగా ప్రపంచ ఆదివాసీ దినోత్సవం సందర్భంగా తెలియజేస్తూ ఈ రోజు యొక్క ప్రాముఖ్యత ప్రపంచ ఆదివాసీ దినోత్సవంతో పాటు 200 సంవత్సరాలు ఈ దేశాన్ని పట్టి పీడించినటువంటి బ్రిటిష్ వారిని తరిమి కొట్టడం కోసం, భారతదేశానికి స్వేచ్ఛ స్వతంత్రాల కోసం ఎందరో భారత పాత ముద్దు బిడ్డలు కూడా అమరులైనరు. మరి క్విట్ ఇండియా ఉద్యమంతో ఈ భారతదేశాన్ని పట్టి పీడించినటువంటి బ్రిటిష్ వాడి యొక్క పరాయి పీడనను అంతం చేయడం కోసం ఆగస్టు 9న క్విట్ ఇండియా ఉద్యమం కూడా ప్రారంభమైనటువంటి గొప్ప రోజులు. కాబట్టి ఆనాడు భరతమాత బిడ్డలు ఒరిగినటువంటి వారందరికీ జోహార్లు అర్పిస్తా ఉన్నాం. ఆదివాసీ బిడ్డలకు హక్కుల కోసం పోరాడినటువంటి ప్రతి ఒక్కరికి కూడా జోహార్లు అర్పిస్తూ జల్ జంగిల్ జమీన్ నినాదానికి, తిరుగుబాట్లకు పురుడు పోసిన గడ్డ ఆదిలాబాద్ జిల్లా. కాబట్టి ఏ అభివృద్ధి సంక్షేమాలు ఎక్కడైతే కుంటుపడతాయో వాటిని ఖచ్చితంగా అందరం ఐక్యమై సాధించుకుందాం, అభివృద్ధిలో భాగస్వాములమైదాం, హక్కులను కాపాడుకుందామని ఈ సందర్భంగా తెలియజేస్తూ నాకు ఈ అవకాశం ఇచ్చినటువంటి పెద్దలందరికీ పేరు పేరున మరి మీకు అందరికీ హృదయపూర్వక ఆదివాసీ ఉద్యమాభివందనాలు తెలియజేస్తాను. జోహార్ ఆదివాసీ అమరవీరులకు, జోహార్ ఆదివాసీ అమరవీరులకు. కాబట్టి మనకు ఒక ప్రత్యేకమైనటువంటి రోజు కేటాయించడం జరిగింది. అది ఐక్యరాజ్య సమితి ఆదివాసీ దినోత్సవ కార్యక్రమాన్ని పురస్కరించుకుని ఈ కార్యక్రమానికి గౌరవనీయులు పెద్దలు ములుగు ఎమ్మెల్యే మేడం సీతక్క గారు రావడం జరిగింది. చాలా సంతోషకరమైన విషయము. అదేవిధంగా వేడమ బొజ్జు గారు, ఉరక బాపురావు గారు, గ్రామ పటేలు మరప ధర్మరాజు గారు, గంగారాం గారు, మెస్రం గంగారాం గారు, మహిళా సభ్యులకు మరియు మిత్రులు చాలామంది ఉన్నారు. మరి ఈరోజు అడవిడి ఉన్నటువంటి ప్రోగ్రాం కాబట్టి ఈ కార్యక్రమము అన్ని గ్రామాలలో అనంటే ఎమ్మెల్యే మేడం వరంగల్, ఖమ్మము, ఆదిలాబాద్ ఈ 3 జిల్లాల్లో ఉన్నటువంటి అత్యున్నతమైనటువంటి ఎక్కువ సంఖ్యలో ఉన్నటువంటి ఆదివాసుల జిల్లాలు కాబట్టి ఇవాళ ఆదివాసులు ప్రతి గ్రామానికి ఈ కార్యక్రమం జరుగుతున్నారు. జెండా ఎగిరిస్తారు, పండుగల వాతావరణం ఏర్పాటు చేస్తున్నారు. మరి ఉట్నూరులో కూడా ఈ ఆదివాసీ భవన్లో ఒక అధికారికంగా ప్రాజెక్ట్ ఆఫీసర్ చేపట్టారు. ఆ కార్యక్రమం అక్కడ ఉంది. మరి కలెక్టరు, మిగతా అధికారులు కూడా వస్తున్నారు. ఈ కార్యక్రమము యావత్తు తెలంగాణ రాష్ట్రంలో మా ఆదివాసులు చేస్తున్నారు. భారతదేశము, ప్రపంచంలో కూడా జరుగుతుంది. కాబట్టి ఒక గిరిజనుల యొక్క అంటే ఆదివాసుల యొక్క చట్టాల అవగాహన జరగాలి. మా రాజ్యం అంటే మా నాటే మావ సర్కార్, మావ నాటే మావ రాజ్ ఏ నినాదం అయితే అంటున్నామో ఇది జరిగి తీరాలన్నట్టు ఒక సంకల్పం మా ప్రజలు అంటే ఆదివాసులు ఉన్నటువంటి పరిస్థితి. కానీ అది ఇంకా కళ్ళారా చూస్తా లేము. అది రానున్న కాలంలో కోరుకోవడం మన డిమాండ్. ఒకటి, మా గ్రామాల్లో కనీస సౌకర్యాలు, నీళ్లు, మంచినీళ్లు, రోడ్డు, కరెంటు, పాఠశాల అన్ని విధాల ప్రభుత్వం చేపట్టేటువంటి అవసరం ఉంది. దీన్ని మా ఆదివాసులు అందరం కలిసి ఈ చట్టాల ఇంప్లిమెంటేషన్ ఏదైతే 5th షెడ్యూల్లో ఉన్నటువంటి ఇమిడున్నటువంటి జీవనం
త్రీ అనేటువంటి కోర్టుకు పోయింది. అది మళ్ళా తిరిగి దాన్ని పునర్పరిశీలన జరగాలన్నటువంటి ఒక గవర్నమెంట్ ట్రైబల్ వెల్ఫేర్ డిపార్ట్మెంట్ కూడా తీసుకురావడం జరిగింది. మరి ఏదైతే భూ బదలాయింపు చట్టం 170 చట్టం అంటున్నాము, మరి అది పూర్తిగా ఇంప్లిమెంటేషన్ జరగలేదనే ఒక ఆందోళన ఉంది, ఆవేదన ఉంది గిరిజనులలో. ఇది కాకుండా దాన్ని ఇవాళ మేడం గారు కూడా ఉన్నారు కాబట్టి, ప్రతిపక్ష మేడం కాబట్టి, పార్టీలో కాబట్టి ప్రస్తావన జరగాలి, ఇంప్లిమెంటేషన్ జరగాలి. ఏదైతే జీవోఎంఎస్ 3 అన్నటువంటి అది ట్రైబల్లకి 5th షెడ్యూల్లో ఉన్నటువంటి సారాంశంలో ఇవాళ జీవో 3ని ఏదో 100% నీలా ప్రసాద్ రావు కోర్టుకు ఆశ్రయించడంతో దాన్ని కొట్టేసా పడింది అని అంటారు. కానీ వాస్తవానికి ఆదిలాబాద్ జిల్లాలో 412 షెడ్యూల్ ఏరియా, షెడ్యూల్ గ్రామాలు ఉన్నాయి. మేము అడగడంలో తప్పేమున్నది, 100% ఇంప్లిమెంటేషన్ చేయండి. 29 డిపార్ట్మెంట్లలో కూడా పూర్తిగా ట్రైబల్తో ప్రభుత్వ ఉద్యోగాలు నియామకం జరగాలన్నటువంటి ఆలోచన ఉంది. ఆనాడు మన ఎన్టీ రామారావు ముఖ్యమంత్రి గారు ఉన్నప్పుడు జీవో 3 తీసుకురావడం జరిగింది. అది స్పష్టత లేదు అన్నటువంటి పరిస్థితిలో కోర్టు వల్ల కొట్టేసిందని అంటున్నారు. దాన్ని తిరిగి మాకు అనుకూలంగా వస్తుందని ఒక ఎదురు చూస్తున్నారు ఆదివాసులు అందరు. కాబట్టి ఇది జరిగి తీరాలా, ఇది మాకు అవసరము. మేము మావ నాటే మావ సర్కార్, మావ నాటే మావ రాజ్ అన్నటువంటి మా జిల్లా ఆదిలాబాద్ ఉమ్మడి జిల్లాలో కుమ్రాం భీమ్ గారు, ఐఎస్ తుకారం గారు కూడా ఈ ప్రాంతానికి ఒక క్రాంతివీరు, గాంధీవాదిగా ఉండే మరి వాళ్ళే స్ఫూర్తి ఈ జిల్లాకు, ఈ రాష్ట్రానికి. మరి ఇదన్నీ చాలా చక్కటి రోజు. మనం ఇంకా హడావిడిలో ఉన్నాం కాబట్టి